사다리 타고 올라가서 펀칭 작업이 필요 없는 킹앙카 천장형이 요새 핫한데요. 임팩트 릴로 시공 가능한지, 전동 해머 드릴로 시공 가능한지 문의가 많았습니다. 결론부터 말씀드리면 둘 다 시공 가능하시고요. 차이점은 조금 있습니다. 이번에는 두 가지 공구로 작업 시의 차이점을 영상으로 보여드리려고 합니다. 개양 브랜드 제품으로 시공해봤고요. 임팩트 릴은 개양 충전 임팩트 라이버 베어툴 디드 1801의 모델로 했고, 전동 드릴은 개양 DD20 바이트라 70C 충전 드라이버 드릴로 했습니다. 먼저 임팩트 릴입니다. 다음은 일반 전동 드릴입니다. 참고로 롱비트 소켓은 스텐봉에 용접하여 제작했습니다. 궁금하신 점 남겨주시면 영상 만들어 찾아뵙겠습니다. 감사합니다.